팍팍해. 팍팍하다고? 야, 누가 알겠어. 맛있게 먹으라고. 아, 근데 내 표정이 존나 맛없게 먹는 것 같아. 난 정말 맛있어서 먹는데. 소리 냈다. 이거 그냥 소리 내는 거잖아. 그니까 그거 안 된다며. 그리고 야, 이렇게 하는 게 어딨냐? 원래 그렇게 하는 거야. 아니, 여기 공격하지 마. 간지러워. 아! 아니 무슨 캡사이신을. 요 정도로 딱 채워가지고 캡사이신을 요 정도로 채워가지고 요거 이거를 어떻게 먹어? 그냥 삼키면 안 돼. 딱 해가지고. 아니야, 내가 먹을게. 내 젓가락으로 내가 먹을게. 뭐라 맛있어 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 맛있어. 달봉 삐용용님 어서오세요. 아 매워. 야 진짜 매워. 백마비누님 어서오세요. 아 매워. 근데 진짜 매워. 비행기 태워주라고? 형님 비행기 타요. 비행기 태워주기로? 오케이. 어떡해? 아 이게 내 배 누르면 돼. 아니 그럼 어딜 눌러? 뭐 가슴을 눌러? 뭘 눌러? 미친놈아! 이 토라이 아니야! 아니 뭐라고? 아니 빨리 가!